ఫీవర్ ఉంది, అందుకే మా మమ్మీ నా కోసం కషాయం చేస్తుంది. బాబుకి కాఫ్ కోల్డ్ ఫీవర్ ఉంది, నేను కషాయం ప్రిపేర్ చేస్తున్నాను. కషాయంకి కావాల్సిన ఇంగ్రీడియంట్స్: సోంపు, మిరియాలు, ధనియాలు, నల్ల బెల్లం అంటే పటిక బెల్లం అంటే మన కిరాణా స్టోర్లో దొరుకుతుంది, అల్లం, దాల్చిన చెక్క, లవంగ, జాజుకాయ, బిర్యానీ మసాలా. ముందుగానే ఇవన్నీ మిక్సీ పట్టుకొని ప్రిపేర్ చేసి పెట్టుకున్నాను. మనం ముందుగా ఒక ప్యాన్ తీసుకొని దాంట్లో ఒక గ్లాస్ ఆఫ్ వాటర్ తీసుకొని మరగనివ్వాలి. వాటర్ మరుగుతున్నప్పుడు మనం ముందుగా ప్రిపేర్ చేసుకున్న ఇంగ్రీడియంట్ ఉంది కదా, దాన్ని 2 టేబుల్ స్పూన్ యాడ్ చేసుకోవాలి. ఒక 20 మినిట్స్ బాగా మరగనివ్వాలి. కషాయం మరుగుతున్నప్పుడు 1 టేబుల్ స్పూన్ ఆఫ్ జింజర్ యాడ్ చేసుకోవాలి. జింజర్ యాడ్ చేశాక ఇంకో 10 మినిట్స్ మరగనివ్వాలి. ఇలా మరుగుతున్నప్పుడు మనం నల్ల బెల్లం అని చెప్పాను కదా ఫ్రెండ్స్, అదే యాడ్ చేసుకోవాలి. మన కషాయం రెడీ అయింది ఫ్రెండ్స్. ఇప్పుడు మనం సర్వ్ చేసుకుందాం. ఫ్రెండ్స్ మా మమ్మీ నాకు కషాయం తయారు చేసింది, టేస్ట్ చూసి ఎలా ఉందో చెప్తాను. వావ్, వాట్ ఎ రిలీఫ్. మీరు కూడా మీ మమ్మీతో తయారు తెప్పించుకోండి. గొంతు నొప్పి, జలుబు అన్నీ పోతాయి, చాలా రిలీఫ్గా ఉంటుంది. బాయ్ ఫ్రెండ్స్, మా వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ఇంకా మరిన్ని వీడియోస్ కోసం చేయండి.